เอา คลิปนี้มาเบิ่งตอนสิเริ่มม่วน นี่หม่องจอด ทางนอกก็อยู่หม่องตอกทับนี่ เฮาสิมาเริ่มม่วนจุดนี้ จากนี้ไปลัดไป เพราะว่า ขอบทางในนี่มันสิ เวลาเฮาฮัดเข้านี่มันสิดึงถอยหลัง ขอบทางนอกมันสิดันไปทางหน้า เพราะฉะนั้นเฮาก็ เพื่อให้ขอบมันแน่น ให้มันขยับตัวได้ตามปกติ ตามนั่นมัน เฮาก็มาเริ่มจากจุดนี้ เนี่ย เริ่มจากจุดนี้ เฮาก็มาหักตอกซั่งนี่ พับไว้สองเส้น บิดไว้สองเส้นปุ๊บนี่ บิดลงใส่นี่ไว้ บัดจอดเฮาก็ คันเฮาบิดไว้จั่งซี้ เวลาจอดเฮา มันสิได้สอดเอาเลย ได้สอดเอาหม่องที่เฮาพับไว้นี่เลย แล้วก็มาบิดเส้นต่อไป แล้วก็สอดเข้าไป จิบ ไปตลอด